14 ডিসেম্বর শহীদ বুদ্ধিজীবী দিবস। বাঙালি জাতির ইতিহাসত বউত দুঃখর দিন। 1971 সালর এই দিনত পাকিস্তানি হানাদার বাহিনী এদেশর রাজাকার আলবদর শামস বাহিনীর সহযোগিতায় তৎকালীন দেশর শ্রেষ্ঠ সন্তান অলরে নির্মমভাবে হত্যা গরে। এই বর্বর হত্যাকাণ্ডত নিহত শহীদ অলর প্রতি শ্রদ্ধা নিবেদন গইজ্যে চট্টগ্রাম সিটি কর্পোরেশনর মেয়র আলহাজ আজম নাসির উদ্দিন। বিয়ানে 9:30টায় জাকির হোসেন রোডর ফয়েজনগর ডৌদি বধ্যভূমিত শহীদ স্মৃতি মিনারত ফুল দি আর 1 মিনিট নীরবে থিয়াই থাহি শ্রদ্ধা জানায় মেয়র। এই সমত মেয়র বেয়াগ্গরে ঐক্যবদ্ধভাবে স্বাধীনতা বিরোধী অলরে প্রতিহত গরিবার আহ্বান জানায়। তহন মেয়রর ফোয়ারে কাউন্সিলর জহির আলম জসিম, সংরক্ষিত ward councillor Mrs Abida আজাদ, প্রধান নির্বাহী কর্মকর্তা শামসুদ্দোহা, ভারপ্রাপ্ত সচিব ও প্রধান রাজস্ব কর্মকর্তা ডক্টর মোহাম্মদ মোস্তাফিজুর রহমান, মেয়রর একান্ত সচিব মঞ্জুরুল ইসলাম সহ চসিকর কর্মকর্তা ও রাজনৈতিক নেতৃবৃন্দ অল উপস্থিত আছিল। হ্যালো দর্শক, ভিডিও ইবার নিচে সাবস্ক্রাইব লেহা উগ্গা লাল বাটন আছে, ইবাত ক্লিক গরন আর সাবস্ক্রাইব গরন আঁরার ইউটিউব চ্যানেল। আঁরা সাতগাঁইয়া হতা হই।